질러보세요. 의지가 없어도 고백이 서툴러도 나는 상관없어요. 당신 무슨 시인도 아니고 어려운 말 그만 하시고 내가 당신을 볼 수 있도록 마음을 보여주세요. 증거를 확인하고 싶은 이유는 당신을 사랑하니까. 사랑의 증거 잡히는 대로 내 남자로 만들어 놓을 거니까. 증거를 보여주세요. 증거를 보여주세요. 증거를 보여주세요. 고맙습니다. 여러분 안녕하세요. 고맙습니다. 증거를 보여주세요. 잘생겼죠? 그래가지고 제가 여기 들어가가지고 하면 제 얼굴이 잘 안 보일까봐 이렇게 밖에 나와서 잘생긴 얼굴 많이 보시라고. 아니 오늘 이렇게 포항에 와서 처음 노래하는 것 같아요, 무대에서. 사실은 제가 포항이 외갓집입니다. 저희 외할머니가 사실은 어디라고요? 우연동이에요, 우연동. 저희 외갓집은 우연동. 원래 우연 청구 아파트였는데 이사 갔어요, 신동아로. 근데 외할머니가 원래 계셨는데 지금은 이제 이모가 사세요. 외할머니 돌아가시고 이모가 지금 포항에 계십니다. 자주 와요. 그래서 포항에 자주 오고 싶은데 자주 안 불러주네. 자주 안 불러줘. 우리 포항 시민 여러분들 신승 때 자주 불러주실 거죠? 네. 제일 좋아요? 노래 제일 우리 경북 사회문화연구소에서 이런 자리를 마련해 주셔서 또 저를 초대해 주셔가지고 이렇게 제가 와서 노래 부르는 거예요. 우리 경북 사회문화연구소라는 단체를 아세요, 여러분? 네. 모르시죠? 오늘부터 아시면 돼요. 박수 한번 주세요. 박수 한번 주세요. 고맙습니다. 이렇게 포항에 와가지고 오늘 비도 오는데 마침 제가 무슨 노래 해볼까 하다가 이렇게 신나고 재밌는 것도 좋지만 분위기 있는 거 하면 어떨까 해가지고 선곡을 너무 잘한 것 같아요. 선곡을 너무 잘했어요. 너무 잘했어요. 실비 오는 소리에라는 곡 준비했거든요. 제가 한번 불러볼까요? 실비 오는, 약간 실비보단 조금 두꺼운 것 같은데 그래도 한번 불러볼까요? 네, 알겠습니다. 실비 오는 소리에 여러분들 들려드리겠습니다. 박수 주세요. 오는 소리에 님이 올 것 같아서 부시시 잠 깨어나서 먼 길을 바라보네. 부는 소리에 님이 것만 같아서 살며시 귀 기울이며 들리지 않네 그리움
전혀 모르리라. 고맙습니다. 괜찮았어요? 실비 오는 소리에 괜찮았나요? 제가 참 좋아하는 곡입니다. 제 곡은 아니고 우리 이영하 선배님 곡인데 제가 그 현역강이라는 프로그램에서 불렀었어요. 보셨어요? 네! 그 아까 불렀던 증거라는 곡도 보셨어요? 네! 그거는 제 노래거든요. 네! 자, 여러분 증거를 보여주세요. 다 같이 해주세요 하려고 했는데 이미 하셨네. 한 번 더 시작! 증거를 보여주세요. 노래가 너무 좋다, 그죠? 제 노래예요, 증거. 여러분 한번 집에 돌아가셔가지고 한 번씩 찾아보시고 들어보시고 증거라는 곡. 노래 교실에서 배웠어요. 노래 교실에서 제 노래 증거 말고 하나 더 배우셨을 텐데. 사랑풀 배우셨죠? 사랑풀 안 부르고 갈 수 없잖아요. 자, 여러분 사랑풀 그겁니다. 그것만 해주시면 돼요. 준비됐어요? 네. 자, 가보겠습니다. 사랑풀 바로 갈게요. 박수 주세요. 좋아. 자, 다 같이 사랑풀. 사랑풀. 한 번 더 사랑풀. 사랑풀. 소리 질러요. 잔잔한 내 가슴에 잔잔한 내 가슴 살며시 다가왔어 살며시 다가왔어 우를 짚힌 사랑아 대시라죠 외면할 걸 못 본 채 돌아서 한 번 더 준비하시고 사랑불 소리 세게 질러요. 잔잔한 내 가슴에 잔잔한 내 가슴 살며시 다가왔어 살며시 다가왔어 우를 짚힌 대시라죠 외면할 걸 못 본 채 돌아서 고맙습니다. 사랑풀. 여러분 이렇게 불러주시고 너무 좋다. 좋아요. 한 번 더. 두 번 더. 하! 고맙습니다. 고맙습니다. 너무 고맙습니다. 사랑풀. 이렇게 여러분 근데 앉아 계시지 않아도 돼. 일어나서 춤추세요.
왜냐면 이제 한국 마지막 한국 남았는데. 아니 한국 남았는데 너무 앉아 계시니까 제가 이런 춤 어차피 젖었잖아요, 그죠? 저도 젖었어요. 어차피 다 젖었는데 뭐 일어서 주세요. 여러분 진짜 마지막 곡이거든요. 자 오늘 집에 가셔서 후회하지 말고 춤을 추세요. 알겠죠? 자 알겠습니다. 오늘 다 적셔보자고요. 네. 좋아요? 네. 적신 준비 됐어요? 네. 전 이미 젖었어요. 서 계신 분들 무조건 춤춰야 돼요. 알겠죠? 그래가지고 다 젖었어요? 네. 여러분 그러면요 마지막 제가 메들리 준비해왔거든요. 자 같이 메들리로 한번 놀아볼까요? 진짜 마지막 곡입니다. 여러분 추석 잘 보내시고요. 건강하시고 맛있는 거 많이 엄청 많이 드시고 살은 1kg도 찌지 마시고 알겠죠? 자 마지막 곡입니다. 다 같이 즐겨볼까요? 가봐요? 준비된 사람만 소리 질러. 오케이 자 가보겠습니다. 마지막 곡 갑시다!
청춘을 돌려다오. 둘, 셋, 넷, 한. 돌려다오. 너무 좋아, 너무 잘한다. 젊음을 다오. 부르는 새로 잡을 수는 없지만요. 청춘아 그래 고맙습니다 여러분. 신승기였습니다. 고맙습니다. 추석 잘 보내시고 행복하시고 건강하시고 신승태 많이 사랑해주세요. 알겠죠? 안녕. 안녕히 계십시오. 우리 포항시 화이팅!